자, 여러분 안녕하세요. 라임입니다. 오늘은요 노래 한번 불러볼 건데 제가 마이크가 없어서 목소리가 그렇게 실제 목소리랑 이거 찍을 때 그 목소리랑 다를 거예요. 근데 실제 목소리는 카메라로 해야 되나? 막 우물쭈물 되는 목소리가 나올 거예요. 원래는 그렇게 아닌데 그 마이크가 없어서 이렇게 찍게 됩니다. 옛날에 마이크 있었는데 잃어버린 것 같아요. 그러면은 일단은 첫 번째 목소리. 언제까지나 나 혼자서라도 말해야 될까나. 아니 많아. 니가 여기 떨어져. 혼자서 문 열어. 나 봤는데. 지금도 말하지 못하게 되는 걸까요? 라라라라라 따랄랄랄라 따랄랄랄라 언제까지나 혼자 있어야 되는 걸까? 운명에게 맡기지 않는 것이 좋은 걸까? 지금만 남이 새롭게 변하지만 언젠가는요 빨리 하고 싶은 그 마음 뚜루뚜루뚜루뚜루뚜루뚜루뚜루뚜루 말할 수 있을까? 내가 먹을게. 자, 이렇게 첫 번째 목소리가 됐는데 2분이나 지났네요. 제가 만든 곡이 있는데 그게 되게 짧아요. 일단은 몇 개 좀 볼게. 그 가운데 가사를 못하거든요. 뚜루뚜뚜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 뚜
뚜루뚜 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 안내 마르크야. 시간아 천천히 가주려. 어디 아까 시간아 천천히 가주려. 너무 빨리 가지 않니. 뚠뚠 시간아 천천히 가주려. 너무 빨리 가고 있잖니. 뚜루뚜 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 뚜뚜뚜뚜 시간이 바람 한 번 지나가는 것처럼 빨리 지나가고 있어. 우린 그것 따라 비해서 빨리 행동해야 돼. 계절학습 시험지다. 빨리 지나가니까 우리가 맞춰줘야 돼. 뚜루뚜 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 언젠간 나만의 그런 게 만나지지 않을까. 뚜뚜 뚜루뚜 뚜루뚜 나는 말할 수 있을까. 뚜뚜 이거 고칠 수 있을까 설마? 못 고쳐. 조금 해나가. 시간아 천천히 가주려. 너무 빨리 가자니. 시간아 천천히 가주려. 너무 빨리
가고 있잖니. 뚜루뚜 뚜루뚜 시간아 천천히 가주렴 너무 빨리 가고 있잖니.